হাতিয়ারে 25টা উঠলাম। ভাই, এটা কিতা করতে গেছি? অন্য ভাত খাইলে, অত বড় টিভি খাইতে পারবেন। আস্তে আস্তে, আস্তে, আস্তে। এই! এই, ঠেলা দে ভাই রে। দে, দে, দে। উঠ, উঠ, উঠ। আমারে জানিস না তুই। যে কষ্ট। ও, অইছে। কোনো মাঠে যাইও। বড় লোক আমি না তুই বে। এই গুষ্টির বড়া খাই বে। আপনি ভাইয়া। গ্লাস খাওয়ার সাথে থাকতো। সুন্দর লাগে। ওরে যা। আয়। আয়। আস্তে আস্তে আয়, পিছলাই না। এই! তোর কইছি আস্তে আয়। তোর বগলো কিতা? ছি, নাউজুবিল্লাহ, না, জুতা বগলো লইছে তুই। তোরা তো আমার লগে রাখা উঠছে, এটা দিও বে। এই, আমার গুষ্টির তুই জানাস, তুই ফোন করতে গেছে। ওগু। হ্যাঁ, আমি আগে না তুই আগে? আপনি আগে। তো রোদ লাগে, ছাত্তি জানো, আনছত নানি। ছাত্তি লিয়ে, দৌড় দে। জুতা খুললে দে। মারা তো জুতা দে। ভাই, ওখান ছুরি নিব কি? তোর বেআখলার বেআখলা, জুতা বলে আমি রাখতাম, কত বড় কবি। জুতা, তোর জুতা না তুমি না, ছাত্তি লইয়া দৌড় দে। থাকো কি কান্নে থাকো? ওর কি করে লাগতো রাইছি? দেখো, এখান ছুটাইতে না নি? এখান ছুটাইন লাগতো না নি? কোন টিপা দে? কখন কই দিবাইতাম ভাই? কেমনে দিবা? অনো টিপা দেবে, আবালর আবাল। অনো জুরে টিপা দেবে, দেখো ভাত খাইছিস তো নি আইজ। ও মাই, মারিয়া আর সুন্দর না, বাপরে। সুন্দর করে ধরা গিয়া। ও জুতা লইতে না নি। ইয়া আমার মাথাটা খাইবো আর পেরেশানি করাইবো। খালি দাঁড়িয়ে রও তুমি। বই। কিতা আনো বই? লঙ্গি খুলি গেছে। কিতা? লঙ্গি খুলি গেছে। কিতা করতাম? ছাত্তিটা ধরো। জানে খর তোরে জানাস নি। লঙ্গি কেন, তে না এটা মানতে পারস না নি বে, এই বলদ। বলদ গিরি লিয়া মুসিবতর মাঝে পড়ছে। আস্তা দিন গাইলাই না কোনো, সকাল ধরি কিছু খাইছি না। ইয়ার ঠেরানো গেছে। ঠেরানো গেছে, খালি খাইতা, খালি খাইতা। এনে ধরো ছাত্তি। এ আবাল আর আবাল, ছাত্তি কেন ধরছত তুমি? রইতে তো লিয়া। ওইতাম নি। ওগুলা দায় ছাত্তি দে, ওগুলা দায়। রইতে তো লিয়া। বো। সুন্দর করে ধরতে, দেখো, দেখো। পাইও তো। মারি দিতাম না, উল্টাইতাম না, উল্টাইতাম। অত বড় আবাল অইয়া আছে, দেখো কিতা করে। ই তোমার গুষ্টি বড়, বড় বড় মাত পাতিল দেয়। কিতা বসবে? ওই যা পেশাব করতাম বা। পেশাবে ধরছে, কোন সময় ধরে ছাত্তি ধরাইয়া। এখন পেশাবে ধরলিছি। সুন্দর করে ছাত্তি ধরে বাদে পেশাব করবে। বেটার গুষ্টি বড় কথা, বেটা গুন্ডামি দেখাইলা। এই কিতা কসবে? না বা, ওই আর পেশাব করতাম। চাই না মে তুমি অন্য কারো। কিতা বে চামচা? ইগু আমারে চামচা কইছে। এই, তুই তারে চামচা কইলি কেনে? ইগু আমার বলদ ইগু। ওই আরে বলদ কইলে আনিবা। আল্লাহ, মুসিবত, বলদ না, মায়া করি ডাকি তোরে ইতা। তুই বুঝস না নি? ফাটি জানু। কিতা অইছে? পেশাবে ফাটাইলার। ভালা একটা নিউজ আছে। কিতা কছাইন? ওই যে আমার আরি একটু আরি, এখন কইতাম কিলা, আপনে তো গুষ্টির বড় ভাই। হুন, কওয়া লাগতো না আর। যেন যেতা লাগে, যেবায় যেগুরে আনা লাগে, করিয়া আইস। ভাই, ভাই! ভাই। তোর কিতা অইছে বে? ফাটাইলা। কিতা অইছে? পেট ফাটি যাবো। পেশাবে। বলো, যা, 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 ভাই, যা। লগের আছে, ছাত্তিও ধরতে পারে না, ঠিক, ঠিক, ঠিক পেশাব করতে পারি মরি যা। আমার ভাইর মাথা উতা, স্কিন স্কিন জ্বলি গেছে দেখিয়া। এখন হুন, ভাই। কত অইলো গিয়া? যেন যেতা লাগে ওতা করবে। গুষ্টির মাঝে সবচেয়ে বড় গুষ্টি কার মাঝে কার? তো এ কথা কার? ওই তো আমরার ভাই, তো আমরার গুষ্টির উপরে গুষ্টি বড় আছে নি? তোর লাগি সাত খুন মাফ। ভাই, ভাই, এ কইলাম যা। আর তোর ও পিচ্ছি ওগুলো লগে রাখিস। ওগুলো কত বড় বলদ দেখছো নি, ছাত্তি নু ভাঙ্গি আছে। ছাত্তি ভাই। আচ্ছা, অইছে, ভাইর থাকতি। তুমার থাকতি কেন অইছে? ওগুলো ললিপপ দুই তিনটা দিও ডেইলি কিনিয়া, তো গিয়া ফাউরি তো নাই। ভাঙ্গিয়া মারতলাই। মা, ইতান ফুল দিরা গাড়ি ওর উড়ি রে। মাই গো মাই, মাই গো মাই। নে মারি রে। মারো, আমিও মারি দুই। হুন, নাচ, নাচ। আমরার গোষ্ঠীর বেগুন বড় গোষ্ঠী আছইন নি? না, আমরার তো আরো 20-25টা উঠরা না নি। 50টা বর্তমানে লাঠি আছইন। ও, ইতা আরো 20-25টা উঠরা। আরো উঠবা 20-25টা। যেখান লাগে যেন ওটা করিয়া দাও। আচ্ছা, ঠিক আছে। পাওয়ার কতদিন খাটাইবা? গোষ্ঠী যার বড় হে পাওয়ার। ও ভাই, আমি কিন্তু ডাইরেক্ট গাড়ি তুলি আইলাম হুজুরে। যেখান লাগে করিলাই যা। বুঝছো নি? নাকি? গাড়ির আগে বান্ধিতাম না পিছে বান্ধিতাম? তোর মাথাত বান্ধিলাই যা। আচ্ছা, ঠিক আছে। কিতা রে, কিতা খবর আছে? আসসালামু আলাইকুম ভাই। ভালা আছো তুই? আছি, ভালা। ব্যবসা চলের নি? চলে আলহামদুলিল্লাহ। এবার কয়েল দেছাইন ভাই, মশা খাইলেন রাইত উঠছে। আর কিতা ভাই? আর কিচ্ছু না, এক কাম কর। খাতাত লেখি লাইছো কিন্তু, বুঝছত নি? খাতাত তো ভাই বাক্কা হয়ে গেছে, 2 মাসের টাকা। চা পারিস না বে, দূর, বড় তোর বড়, দুবা। কিছু দিয়া আটো। ভাই, টাকা তো বাক্কা হয়ে গেছে রে, বুঝছো নি? আগর 2 মাসের উপরে হয়েছে, বুঝছো নি? এখন টাকা কিছু দিয়া কমা করে ভাই, একলা চলতাম গেলা, বুঝছো নি? তুই আমার টেকার লাগি আটটি দিয়ে নিবি। এ কত হইছে? আমার এনে কত হইছে? দেখি হিসাব করছাইন, কত হইছে? এনে কত আর হইব? প্রায় 19,000 আমার। 19,000 টেকা হইলে কিছু হইতো? মাত্র হইছে 2 মাস বাকি রইছে, 12 মাসের আলাদা আলাদা হিসাব করবে। ক্রিম নিতাম না। তুই ক্রিম দিতে হবে। তোরে জানে করলা, তুই ক্রিম মারতে গেলি, এই, তুই ফুড়ি নি? এখানে ফুড়ি নি তোর ক্রিম। আর ঠিক আছে নি? যেলা কইছি ওলা। ভাই, দোকান আন দেও নি বইয়া। না, না, বইয়া না, লাগতো না, দিব বাকি তো। 12 মাস পরে দেবো ভাই। চল। গোষ্ঠী বড় করিয়া বেটারে বাকি দিতে দিতে এখন দেখো চাই। উল্টা মাতাও যায় না, কিন্তু কিছু করাও যায় না, খাইয়া উল্টা আরো দাঁড়িয়ে খাওয়া লাগে, মাইর খাওয়া লাগে, গাইল খাওয়া লাগে। এটা গান ধরবে? গান পারি না। খালি ভাত খাইতে পারো, গান ধর না। এ, নৌবা। ইয়ো। বাইরে দেখুত লাগে না নি তোর? সালাম আলাম কি নাই? তুই বুলে গাত মাঝে বুলে নীতিবান হয়ে গেছ তুই বুলে। এই নিয়ে আমার তো। জি। একটু ট্রাই করবো। ইগুর, ইগুর ডেইলি মনে হয় 5 কেজি চাল খায়। জি, হ্যাঁ। আইছে? ছোট বাচ্চা। হ্যাঁ? এ, তো গরম মাতি থাকুন। মাস্টারি করো, বালা কথা করো। আমরা গোষ্ঠীর লগে, গোষ্ঠীর উপরে মাত্রা ইগত আছে নি? নীতি দেখা জানো। মার এগুলো কন্ট্রোল করবেন। তুই মাতিস না, তুই বা। ওই দেখি নি আন্দু সান্দু মানুষ লিয়া গুরু তুমি। ইগু আমার বলদ রে বা। এখন হুন। বলদ না। না, বলদ না। আবাল। আবাল। এখন হুনো। কিতা? তুই ডেইলি খাস কয়টা রে ভাই? কয় কেজি চাল খাস? আমি দিয়ার গিরা, আমি দিয়ার গিরা। ও, উঞ্জা তে, উঞ্জা। ও, কিতা হইছে তে? আমি বুঝলাম না। ভাই, তোর তুই ওই তো। এ আমার না তুই। আচ্ছা, হইছে। এই না, এই না। বো। না, বো, না, উবা, না, উবা। ভাই, ভাই, আমার তো খালি গো, পালি গুলো নিয়ে তো বানাবে। যত খানি খাই কি। তুই কর, তুই তো ডেইলি দুই পট খাইলা সকালে, এখন। আমি দুই পট খাইলে কি তে চাইর পট খাইবো? এ বানাবে একটু। এই তো তার আসিস না। এখন হুন তুই। গাঁত কুনু আনা মারতে গেলে হুঁশিয়ারে মারতি। আর নীতি দেখাইও না আমরা গাঁত। আমরা গোষ্ঠীর উপরে কুনু ফুয়াইন আছে নি? 50টা, 50 ফুয়া বর্তমানে লাইনো আছে। লাঠি আরো 25টা উঠরা। বড় মানষি আমরার গোষ্ঠীত কুনু মাত নাই। যা এখন যা। যা। কি আমার গোষ্ঠীর তো বড় আবাল, ইতার বড় আবাল। কিতা ভালা আছো নি? কই থাকি আও? ওই তো ভালা ভাই, না ওই তো ভালা। মাতি না, ওই তো বাড়ি থাকি বার অইছি, আজকে মিজাজটাও নষ্ট করি দিছে। ওই যে আব্দুল হক আর তার লগে যে আরো কেগু চামচা। হ্যাঁ, দুইগিয়ে মিলাইতে যেতা মাত মাতি না, যেতা অবস্থা করেন, এলাকা তখন মানে চলাফেরা খুব কষ্ট অই যায়। তুমি যা কইরায় বুঝছি আমি, ঠিক আছে, ইটা আমার লগে সেম বিহেভ করছে কয়েকদিন আগে। ইটা আমরা সকলে মিলিয়া, আমি এগুলো বাজারো উঠতে পারি না গিয়া তো আমি, বাজারো গিয়া এদিন রম শরম পাইছি। তারার গোষ্ঠী বড় অইলে করি আমরা আবার কিতা এলাকায় চলতাম জানি। আর ইতার মাঝে দেখছি কুনু মান ইজ্জত সম্মান কিচ্ছু নাই, বুঝছো নি? এর লাগি ইতার সামনে গিয়ালে মুখেদি মাতু পারে না। শেষরা, ইতা একবারে শেষরা, শেষরা। শেষরা, ইতার মাত মাততে লাভ নাই। ইতার দ্বারা মনে করে এলাকা ছাড়িয়ে দিতে অইবো যে অবস্থা দেখি। তারা গোষ্ঠী বড় অইলে করি আমরা কিতা? আমরা এলাকার বড় বড় মানষর লগে মাতিমু, মাতিয়া আমরা সকলে মিলি একটা ব্যবস্থা করমু ইটা। তারে কিছু শার্লিং দেওয়ার দরকার আছে। ইতা বেশি দিন অই গেছেন গিয়া। বেশি দিন যে আব্দুল হক আর ও যে তার আরো ছোট ভাই না কিতা যে জুয়েল। হয়, হয়। ইগুর যা, ইগুর তারে বেশি করে আর। ইগুর তো হকলতার লিডার তো আব্দুল হক। কিচ্ছু তো মাতা যার না, তার গোষ্ঠীত মানুষ বেশি এর লাগি। আচ্ছা রে ভাই, ইতা মাত ফালাও, ইতা আমি সেম অবস্থা, ইটা লিয়ে একটা ব্যবস্থা করতে অইবো না, তারার গোষ্ঠী গাঁত বড় অই গেলে ওরা তারা যাতা করতে, গোষ্ঠীতে বড় হিসাবে তো গুয়ারমি দেখার, ইটা আমরা সকলে মিলিয়া একটা ব্যবস্থা করতে অইবো, এলাকার মুরব্বি অকলরে একটা বিচার দেওয়া লাগবে। তো তারা তো যেহেতু বড় মানষি করে, তো তারা গোষ্ঠী বেশি, লাঠি বেশি। আমরা একটা ব্যবস্থা নিমু, ইটা আর মাতার কাম না, ইটা নিয়ে একটা ব্যবস্থা দিমু। আচ্ছা, ঠিক আছে, আল্লাহ হাফেজ। কিতা রে, তুমি ভালা আছো নি? ও না বাবা, বড় ভাই চকুত লাগে না নি? নিরাই তেল মাথা আইয়া যাই, ভাই, ভাই। বড় ভাইরে দেখলে সালাম উলাম করিও। সালাম আলাইকুম। ওকে যাও, ভালা থাকো। আরে গোষ্ঠী রে ভাই রে বো। খালি তাইন বড় মানষি করে, আর আমরা কিচ্ছু আনামাতি থাকবো নি। সারা গোষ্ঠী সারা জীবন থাকবো নি। খালি লাগিয়া দেখইন না কেনে। কদিন। আমরা তো খালি বড় ভাই হিসাবে স্থান দিয়ে একটু গিয়া করি। এ বাবলু, কিতা করস? ভালা, আর কিতা? চলের নি ব্যবসা বাণিজ্য? চলের মোটামুটি। দিও দে চাইন ভাইরে। তবে ভাইরে তুই একটা পান বান্ধিয়া দে, আর স্টারের প্যাকেটো পাঁচটা পাতার বিড়ি দিলা। ভাই। কিতা? কিতা করতে গুদি? খাইলাম নি। অনু ভাত খাইলে, অত বড় ডিবি খাইতে পারবে নি? ইগা খাইলে ডিঙ্গা বলদ। আচ্ছা, এটা। সকালে খাইছি ভাত, এখনো খাইছি না। সকালে ভাত খাইছি, তখন খানির সময় হইছে নি, 12টা হইছে না আবো। দে তাড়াতাড়ি দে রে। মা একটা ভাত খাই দি। খাইবে। ওখান লো। দিও দে তে। পান দে তে। কিতা খবর, চলের নি ভাই? চলে। খাতাত লেখিলাইছো কোন? তো খাতা লদাম ভাই, দোকানো এমনে মাল নাই ভাই। কিলা আমি দোকানো মাল তো আবার তুলতে অইবো, খালি বাকিত আর কত লেখতাম। এ, ইনো তোর কয় টেকা, কয় টেকা বাকিত নাই, ডেইলি নিলে। হিসাব করবে, তোরে কইছি নি, এদিন কইছি বে, এই অগ্রিম একবার কই আইলাম বে। তুমি অত বেশি মাতো কেনে? ভাই, কইছে বহুত টেকা হয়ে গেছে দাদা। এক লগে 12 মাস খালি হিসাব করবে। এই রো। টেকা নো বাক্কা হয়ে যাচ্ছে, আমার তো দোকানো মাল তুলতে অইবো। ও মাল সারালে তুমি কি হইতো? তোমার ইখান টং ইখান বানাওয়ার দোকান না। আমি ছোট ভাই, আমি তো দুই। খালি টেকা, টেকা, খালি টেকা, টেকা। টেকা তো রাখতে এখন নিবে আমরা বে। খাতাত নো বাক্কা হয়ে যাচ্ছে। খাতাত বাক্কা না আনে, একা এখানো নিবে, নিলে কিছু করতে পারবে। 2 টেকা 5 টেকা বাকি দিলে পাতার বিড়ি না 5 টেকার, 5 টেকার কয়টা দিছে দিনে? এখানো দি দিমু যেন একখানা করি। খাইলিম। খাইছো নি গায়? দূর চামচা। ইতার গোষ্ঠী বড়, মাতাও যায় না, মাতিয়াও কিতা। মাতলেও তো ব্যবসা করা যাইছে না। ইবায় স্টারের প্যাকেট পাতা বিড়ি নের, আর ইবায় বড় মানষি দেখিও না। গাঁওর মাঝে তো সবচেয়ে বড় গোষ্ঠী আমরার। 50টার উপরে লাঠি বর্তমানে আছে, আরো 20-25টা উঠরা। যদি মনে কর কোন দিন দুর্গতি আয়, বুঝছ রে তো, তাইলে আমার উপরে কোনো আক্রমণ হয়, কোনকে মারাতায়। ই সুযোগ পাইলে আমি তোমার সাথ দিমু। তোমারে দেখমু মারবার আমি দৌড়তুম। কিতা বে, পারবে নি বে? জান যে ওগি বাইরে কোনো ঘুরে মারতে দিমু নি। কিলা, কিলা মারবে? এ ওগরে বই আইনে ফুলর তলে ফালাই দিমু। মনে কর দুগু ফুয়া বান্ধিয়া লই আইতে পারবে নি? দুগু। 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 আবার ওইগুলা পেটলা পেটলা ইতাতে পারতে না। ইগু দিয়া মামা, ইগু একলা, ইগু রাতে বানানো হইতো না। ইতা না, ও আচ্ছা, চিকন চিকন দুগু, পারবে নি আনতে? দুগু তো তুই, অখন খাই কয় বেলা, তিন বেলা, চাইর বেলা খাইলে দুগান, দুই বেলা দুগু, দুই বেলা দুগু। আনতে পারবে নি? কিতা? এই গো মাই। পারমু। আচ্ছা, আচ্ছা, লাগতো না, আচ্ছা, বুঝছি তুমি কথা না। দা, বার, বার, বড় থাকি। হট। এই আমার দাঁত ভাঙ্গি আছে। ওই আবার পানিত লাগি। قل يتوفاكم ملك الموت الذي وكل بكم إلى ربكم ترجعون. كل نفس ذائقة الموت ثم إلينا ترجعون. فإذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. রফিক, ও রফিক রে, রফিক কই রে? ভাই, ভাই, কি হইছে? রফিক, আইছত নি তুই? ও রফিক রে। তুমি কাম গেলে? আমি রে ভাই, আমি রে ভাই, আর আমি বড় মানুষ করতাম না, আর আমি বড় গোষ্ঠীর বড় মানুষ করতাম না। আমি স্বপ্নে, স্বপ্নে দেখি আর লাগছে না আমি। আমি মরি গেছি গি। আইয়া আমারে কইরা, আমার সময় শেষ, আমি মরি যাইতাম। আমি অত বড় মানষি জীবনে করলাম, ইতা সব শেষ। আমি অখন কবরো যাওয়া লাগবো। কথা কইরা। সারাদিন মানষর লগে লাগ করবো। আর না রে ভাই, আর মানষর লগে বাদ ব্যবহার করতাম না। আর মানষর লগে বাদ ব্যবহার করতাম না রে ভাই রে। ও ভাই রে, আমি দেখি আর তাইলে আমার জান নিরা গি। ও ভাই, আর বাজারো গিয়া মানষর লগে গুন্ডামি করতাম না। আর গুষ্টি বড়, গুষ্টি বড়, গুষ্টি বড় কইতাম না রে ভাই রে। ও ভাই, তোরে বউত গাইল্লাইছি। তুই আমারে মাফ করিস। আমার সমস্যা নাই। এখন মানষর বাজারো যাওয়ার সময় যাওয়ার না কর। তুই এক কাম কর, আমি গোসল করি নামাজ পড়তাম। তুই নামাজ পড়, যা, যা। আমি গোসল করি নামাজ পড়তাম রে ভাই, আর আমি তো করতাম না। খালা, অত বড় আরজাইল দেখা দাঁড়াইয়া কইরা, আর আইজ আমার সময় শেষ। কইরা তোমার সময় শেষ, বহুত বাহাদুরি করছো, আর করতে পারতে না। কথা কইরা, আর বড় মানষি করতাম না। আর করতাম না। আমি ফালাই দিমু, আয় চল। দেবে নামাজ পড়মু। যা।